సరే, అంబేద్కర్ గారు అంత పెద్ద రాజ్యాంగం నిర్మించారు. తర్వాత 2 సంవత్సరాలకి 1956లో వారు నిర్యాణం చెందారు. వారు నిర్యాణం చెందినప్పుడు కూడా బాంబే మున్సిపాలిటీకి సంబంధించిన మేయర్ ఒక ఉత్తరం రాస్తాడు. అయ్యా నెహ్రూ గారు, మన కాలంలో అంబేద్కర్ గారికి అన్యాయం జరిగింది, మన కారణంగా 2 ఎన్నికల్లో వారు ఓడిపోయారు, మన కారణంగా వారు రాజీనామా చేసే పరిస్థితి వచ్చింది. ఏదైనప్పటికీ కూడా అవన్నీ మర్చిపోదాం. మహనీయుడికి ఆయన పుట్టిన స్థానంలో ఒక స్మారక స్తూపం నిర్మించాల్సింది. ఆయన గురించి ఒక మెమోరియల్ నిర్మిస్తే భావితరాలు ఆయన ఈ దేశం కోసం చేసిన సేవలు, ఈ దేశం కోసం చేసిన త్యాగాలు గుర్తుపెట్టుకుంటాయి. అది నిలబడాలంటే ఆయన గురించి ఒక మెమోరియల్ నిర్మిస్తే బాగుంటున్న ఉత్తరం రాస్తే నెహ్రూ గారు అంటారు, ఈ మెమోరియల్ నిర్మించే పని ప్రభుత్వాన్ని కాదు, అవసరమైతే వాళ్ళ కుటుంబ సభ్యులు చేసుకోమని చెప్తాడు. ప్రభుత్వాన్ని కాదట. అదే నెహ్రూ 54 ఎకరాల్లో ఆయన చనిపోతే ఢిల్లీలో స్మృతి మెమోరియల్ నిర్మించారు.